ఓయ్, దగ్గొచ్చిందంటే నన్నే ఎందుకు బ్లేమ్ చేస్తున్నావు? అలాగే ఏ సమస్యొచ్చినా పసుపేసుకో అంటే నేనేం అవెంజర్నా? చల్లగా తింటే కొందరికి థ్రోట్ ఇరిటేషన్ ఫీల్ అవ్వచ్చు, కానీ కాఫ్కి నేనే విల్లననుకోవడం తప్పురా. మరి నన్నెందుకు యూనివర్సల్ రిమోట్లా యూజ్ చేస్తున్నావు? జలుబు పసుపు, దగ్గు పసుపు, లైఫ్ ప్రాబ్లమ్స్ కూడా పసుపేనా? యాక్చువల్గా కాఫ్కి మెయిన్ రీజన్స్ వైరల్ ఇన్ఫెక్షన్, అలర్జీ, స్మోక్. నేనేమి సీక్రెట్ గ్యాంగ్ లీడర్ని కాదు. నేను హెల్ప్ఫుల్ అవ్వచ్చు, ఎస్పెషలీ వామ్ మిల్క్ ఆర్ వామ్ వాటర్లో కొంచెం పసుపు రిలీఫ్గా అనిపించచ్చు. కానీ నేనే బోధిధర్మ అనేది సినిమా డైలాగే. కాఫ్ వస్తే బాడీకి ఎక్కువగా కావాల్సింది రెస్ట్, వాటర్, వార్మ్ ఫ్లూయిడ్స్. అవును, వామ్ వాటర్, సూప్ అండ్ ఇనఫ్ స్లీప్ ఇవే యాక్చువల్ సపోర్ట్ సిస్టమ్. నేను కూడా రూమ్ టెంపరేచర్లో ఆర్ బాడీకి సూట్ అయితే ఓకే, కానీ గుడ్డిగా బ్లేమ్ మాత్రం చెయ్యకు. నన్ను వర్షిప్ చెయ్యొద్దు బాస్. సపోర్ట్ రోల్ ఓకే, హీరో కాదు. నేను ఇన్నసెంట్. నేను ఓవర్ హైప్డ్. సిమ్టమ్స్కి రీజన్ అర్థం చేసుకో. ఫుడ్ ఐటమ్ని స్కేప్ గోట్ చెయ్యొద్దు. ఇలాంటివి ఇంకా కావాలంటే ఈ ఛానల్ని ఫాలో అవ్వవు.